প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর থানা, 1 নং উমরপুর ইউনিয়নের হামতুনপুর গ্রামে। হামতুনপুর গ্রামে আইছি, আমার আঙ্কেল একজনর চাইরটা ষাঁড় আছে, বড় বড় ষাঁড়, তো ওগুলা দেখাত আইছি। আর তাইন অইছে জানমু তাইনর পরিকল্পনা কিতা, চাইরটা ষাঁড় সীমাবদ্ধ না আরও আছে, না আরও বিজনেসর প্ল্যান, না শখ বশত, সব বিষয়ে জানমু আমার আঙ্কেলর কাছ থাকি। সো আমরা আঙ্কেলর লগে মাতি এখন। আসসালামু আলাইকুম আঙ্কেল। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও, ভালা। তুমি তো ভালা নি? আলহামদুলিল্লাহ, আমরা ভালা আছি আপনারার দোয়ায়। সো আপনার যে ষাঁড়টা এখন দেখরাম যে বড় বিশাল, এ তো খুব রাগী। না, শান্তশিষ্ট মোর। এমনি মানে সবসময় বার করইন নি না? আমি প্রতিদিন সকালে বার করি। প্রতিদিন সকালে বার করইন? আজকে সকালে বার করতে পারছি না, বৃষ্টির কারণে। বৃষ্টির কারণে। সো এগুলোর কিতা, নাম কিতা দিছইন তে? এগুলোর এমনি কোনো নাম আছে নি তে? ও, তার নাম হইলো কালার চান। কালার চান। দেখতে লাগে কালার চান। সো আপনার বর্তমানে কয়টা আছে? আমার বর্তমানে আছে চাইরটা ষাঁড়। চাইরটা আছে। হ্যাঁ। আর আছলো না, না ও চাইরটা? সবটা আছলো আমার 18টা গরু। 18টা? সবগুলো আমি বিক্রি করে দিছি। এগুলা কিতা ষাঁড় আছলো না দামা গাই সব? আছলো, আর বেশিরভাগ ছোট ছোট ষাঁড় আছলো। ছোট ছোট ষাঁড়। অস্ট্রেলিয়ারও আছলো, ফিজিয়ানও আছলো। সবগুলা বেচছি, এখন চাইরটা আছে আপাতত। এখন চাইরটা রয়েছে। চাইরটা কিতা ও সেম নি, সাইজ না বড় ছোট আছে? ছোট আছে, আর এগুলো কিছু বড় বড় সাইজ, মাইরও দেখাই না। মাইরও দেখাই। তো এগুতে কিলা মাইর করাইছিলা নি? না, এগুলো আমি এমনি মাইর করাইছি না, আগর মালিকে মাইর করাইছিল। আগর মালিক। এটা কোন জায়গায় কিনছো? কোন জায়গা থেকে কিনে আনছো? এটা বিজনেস। এটা কোন জায়গায় কিনে আনছো? এটা আমার গ্রামেরও একজন কাছ থেকে কিনছি। আমার গ্রামের। সো এটা আপনার কিতা প্ল্যান কিতা? বিজনেস প্ল্যান না শখ বশত? আমি এমনি শখ বশত পালা শুরু করছিলাম প্রথমে। এখন দেখলাম যে শখ বশত পালার পরে মানুষে মোটা তাজা দিকে, আর আমার যে ঘাস আছে, আমার পিওর ঘাস, অনেক মানুষে আমার অর্ডার দিয়ে যে ভালা একটা গরু, তার তো পিওর গরু, তাতে ফিট বিট থাকে না। ও আমি আস্তে আস্তে আজ 3 বছর ধরে গরু পালা শুরু করছি। আচ্ছা, এগুলো কিতা খাওয়াইন? আপনার গরুগুলা কিতা খাওয়াইন? আমার গ্রামও ভুট্টা ক্ষেত করছইন আমার শিপন ভাইয়ে, ভুট্টা খাওয়াই আর চিকন ভুসি খাওয়াই, খৈল ভুসি আর গুড়া। ওগুলা খাওয়াইন। সো এখন আপনার এগুলোর প্ল্যান কিতা? এগুলো বিক্রি করতা না নি আপনি? এগুলো আমার প্ল্যান, আমি ঈদও বিক্রি করবো। ঈদও? ঈদও বিক্রি করবো। তে আমার ভিডিও দেখে কেউ এটা ভিডিও ক্রয় করতে চায়, কিনতে চায়, তো এটা কিলা আপনারা যোগাযোগ করতো? যদি ভিডিও দেখে কারোর ভালা লাগে, তাহলে ইউটিউব চ্যানেলে তো যোগাযোগ করলে বা আমার মোবাইল ফোন নাম্বারটা তো কইলিতা। 01645620675। ও নাম্বারে যোগাযোগ করলে আপনার লগে দিতে পারবো। তে এখন আমরা দাম কওয়া যাইব নি, মানে ও পর্যায়ে আমরা ভিডিও চলার অবস্থায় দাম? 1.25 দাম হইছে। 1 লাখ 25? 1 লাখ 25 দাম করছে, আমি ছাড়ছি না। আপনার কত হইলে ছাড়ার প্ল্যান? গরু 6.5 মন মাংস আছে বর্তমানে। 6.5 মন মাংস। আমি 35 হইলে ছাড়ার প্ল্যান। 1 লাখ 35? 1 লাখ 35। আর দাম হইছে 1 লাখ 25। 25। কোন দেশ, সিলেট থেকে করা হইছে? সিলেট থেকে। আপনার যে আরো চাইরটা মাঝে যেন একটা, আরো তিনটা গরু আছে। গরু আছে। আমরা কি দেখতাম পারি নি? দেখতে পারবো অবশ্যই। তাই তো। এই যে ঠেলার যে ঘাসগুলা দেখলাম, এগুলা আপনার নি? ও ঘাসগুলা খাওয়াইন না? ফলাই ঘাস। ফলাইছেন। এদিকে আমরা। লাইট জ্বালা। বড় বড় ফ্যানও আছে। তো ভিউয়ার্স, আমরা তারেক আঙ্কেলর গরুরও ঢুকছি। মানে গরু এনে গরু দেখলাম। ওটা মনে হয় ছোট হয়েছিল, হ্যাঁ? এগু বেচার খেয়াল নেই? এগু বেচার খেয়াল আছে। এগুর দাম কত কইরা? এগুর দাম 60,000। দাম দর হইছে নি আর? না, 55 দাম হইছে। 55 হইছে। শখ বশত পালার লাগি নিতে চার সেখান। আসলে 60 আর 55। আর ওটা মনে হয় একটু বড়। এগু মাইল, দুই মাইল দিচ্ছে, প্রাইজও আনছে। দুই মাইল দিচ্ছে ওটা, হ্যাঁ? তো মাইল একটা। এটার নাম কিতা দিছেন তে? এগু বারাটি মাস্তান। বারাটি মাস্তান। নাম তো খুব সুন্দর। এই মারিস না। আপনে গরু ব্যবসা শুরু করছেন 3 বছর ধরি। 3 বছরে গরু ব্যবসা করি আপনে কিতা মনে করেন, আপনে লাভবান অইতা পাররা নি না? আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় অনেক লাভবান। আপনার আরো প্ল্যান আছে নি, বড় বড় ফার্ম করা, এগুলো প্ল্যান আছে নি? প্ল্যান আছে, আমার ঈদো 40টা গরু অইব। ঈদো? অর্ডার করা অইছে, ঈদো আমার 40টা গরু অইব। তো বড় জাগা অইল না দেখি আমি এখন আমরা ঈদো 15 দিন আগে আমি নিলাম। ঘরটা আরো বড় করে ঈদো 15 দিন আগে লামাই বাদে ঈদো সেল দিবা? ঈদো সেল দিবা। বুঝতে পারছি। মানে আপনার কথা আপনার বড় বিজনেসর প্ল্যান আছে। ফার্ম, আমরা দোয়া করি আপনার বড় ফার্ম করুক। ওদিকে মাটি করাই আমি ঘর বানানোর প্ল্যান আছে আমার ফার্ম। মাটি সিস্টেম করে যদি ফার্ম বানাই যায়, তখন আমার বড় সব দরকার। তে ফার্ম কিতা দেশি, বিদেশি সব? আমার সব দেশি গরু। বিদেশি কোনো কারবার নাই? দেশি গরু আমি রাখি না, কারণ মানুষে বিদেশি গরু তেমন খায় না মাংস। দেশি গরুর মাংসটা একটু স্বাদ। আমাদের দেশে চাহিদা কম, চাহিদা বিদেশি। বিদেশি গরু চাহিদা। দেশি খুব চাহিদা। দেশি।